హలో ఫ్రెండ్స్, నిన్ననైతే నా బర్త్డే ఉంది. దాని గురించి ఒక అన్బాక్సింగ్ వీడియో తీసిన. ఓకే, చూడండి. ఇప్పుడు ఏంటిదంటే అక్కి గిఫ్ట్ అయితే ఓపెన్ చేస్తున్నాం. ఆ గిఫ్ట్ ఏంటిదంటే నాకే తెలియదు. ఆ గిఫ్ట్ అయితే ఓపెన్ చేద్దాం. ఓకే, ఏమో ఉంది లోపల. ఓకే, ఏంటిదా, ఏం గిఫ్ట్ అక్కి అది? గట్లా చెప్తారా? చెప్పా, నువ్వే ఇప్పు చూడు. అదేంటిది, వాచా? ఓ బైసాబ్, వాచ్ అయితే ఇచ్చిండనమాట మనోడు. థ్యాంక్ యూ అక్కి. వాచ్ అయితే మోడల్ ఉంది. ఏమన్నా ఉందా? థ్యాంక్ యూ. గా ఫ్రెండ్షిప్కి థ్యాంక్ యూ ఎందుకు? ఓకే, సో వీళ్ళైతే మా పక్కింటి వాళ్ళు అనమాట. ఆమె పేరు ఫ్రూటీ. ఆమె ఇచ్చింది గిఫ్ట్. చూద్దాం. 5 అయితే ఇచ్చింది. డార్క్ ఫ్యాంటసీస్ ఇచ్చింది. 5 ఇచ్చింది. ఓకే, థ్యాంక్ యూ.